بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އިންސާފު ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ހާޒިރީން، ދުރާ ގާތުން އަޅުގަނޑު ވާހަކަ އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހި ރާއްޖެއިން އަލިވިލޭ ކޮންމެ ޝަޢުބާން މަހުގެ އެއްވަނަ ދުވަހަކީ އެ ރަދުންގެ ވާހަކަ ދެކެވޭ ދުވަސް. އެ ރަދުންގެ ޤައުމީ ޖިހާދުގެ ވާހަކަ ދެކެވޭ ދުވަސް. ދިވެހިންގެ ދޫމަތީގަ އެ ރަދުންގެ ޤައުމީ ޒިކުރާ އާކުރާ ދުވަސް. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ދުވަސް. މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތައް. އަޅުގަނޑު ތިޔަ ބޭފުޅުންނަށް މި މައުޟޫޢު ކިޔާދޭން ބޭނުންނަމަ، މި އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާ އެންމެ ރަނގަޅަށް ދަންނަ ފަރާތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި ވާހަކަ ތިޔަ ބޭފުޅުންނަށް ކިޔާދޭން އެބަ ޖެހޭ. އާދެ، ޕިރާޑުގެ ގަލަމުން ދިވެހި ރާއްޖެ. މި ފޮތް ލިޔުއްވި ޕިރާޑަކީ މި ހާދިސާ އެންމެ ރަނގަޅަށް ދަންނަ ފަރާތް. މި ހާދިސާ އެންމެ ގާތުން ލިޔުއްވި އެއް ފަރާތް. މި ފޮތުގަ އެމަނިކުފާނު ލިޔުއްވާފަ ވަނީ ކޮން ވާހަކައެއްތޯ؟ އާދެ، ނުވަވަނަ ޙަސަން ރަސްގެފާނު ކޮއްޗިއަށް ވަޑައިގެން ނަޞާރާ ދީން ގަބޫލުކުރި ވާހަކަ. ނަޞާރާ ދީން ގަބޫލުކުރުމާ އެކު ދިވެހިންނަށް ފޮނުވާ ސިޓީގަ ލިޔެފަ ވަނީ ދެ ވާހަކައެއް. އެންމެހާ ދިވެހިން ނަޞާރާ ދީން ގަބޫލުކުރުމަށާ އެ ރަދުންނަށް ފޮނުވަމުން ދިޔަ ޖިޒީ ހުއްޓާ ނުލުމަށް. މިގޮތަށް ޢަމަލު ނުކޮށްފިނަމަ، ދިވެހިރާއްޖެ ހިފުމަށްޓަކާ ޕޯޗުގީޒުންގެ ލަޝްކަރެއް ތައްޔާރަށް އޮތް ވާހަކަ. ނަމަވެސް، ދިވެހިން މި ސިޓީއަށް ދިން ޖަވާބު ވަރަށް ވެސް ސާފު، ވަރަށް ވެސް ސާދާ. އާދޭހެ އާދެ އާދެ، ދާނީ ޖިހާދުގަ، ވާނީ ޝަހީދު ނޫނީ މަރު ކާމިޔާބުގަ. ދިވެހިން މި ދީންމަތީގަ ޝަހީދުވާން ޖެހުނަކަސް، ދިވެހިން މި ދީން ދުލެއް ނުކޮށްލާނަމޭ. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ އެންމެ ފުރަތަމަ ޢިބްރަތަކީ އަޅުގަނޑުމެންގެ ދީނަށްޓަކާ ޖިހާދުވުމުގެ މުހިއްމުކަން. އަޅުގަނޑުމެން ދީނަށްޓަކާ ހަނގުރާމަކުރުމުގެ މުހިއްމުކަން. ދީނުގެ ދިފާޢުގަ ތެދުވުމުގެ މުހިއްމުކަން. އާދެ، ޕޯޗުގީޒުންނާ ދިވެހިންނާ ދެމެދު މި ކުރަމުން ދިޔަ ހަނގުރާމަ ދިގުލާގެން ގޮސް، ދިވެހިންގެ ހިތްތަކުގަ ޤައުމީ ލޯބި ކޮންމެވެސް ވަރަކަށް ކަފިކަފިވާން ފަށާފި. އެއްބަޔަކު އަމާން ދޭން ގޮވާލާފި. ނަމަވެސް، އަލިރަސްގެފާނު ޤައުމަށްޓަކާ ޖިހާދު ކުރެއްވީ ނުހަނު ޢަޒުމް އާކޮށްގެން. އާދެ، އެމަނިކުފާނުގެ ހިތުގަ، އެ ރަދުންގެ ހިތުގަ ޤައުމީ ލޯބި އާކޮށްގެން. އޭރުވެސް އެ ރަދުން ދެފަހަރެއްގެ މަތިން ޕޯޗުގީޒުންނާ ހަނގުރާމަކޮށްގެން ކާމިޔާބު ހޯދި. އާދެ، އަޅުގަނޑުމެންނަށް އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ދެވަނަ ޢިބްރަތަކީ ޤައުމީ ލޯބި އާކުރުމުގެ މުހިއްމުކަން. ޙުއްބު ވަޠަނުގެ ލޯބި އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އާލާކުރުމުގެ މުހިއްމުކަން. އާދެ، ޕޯޗުގީޒުންނާ ދިވެހިން ހަނގުރާމަ ކުރިއިރު، އަލިރަސްގެފާނަށް ވަރަށް ރަނގަޅަށް ދަން. އޭރު ދިވެހިންގެ މާބޮޑު ލަޝްކަރެއް ނެތް. އަދި ނަމަވެސް، އެ ރަދުން ހަނގުރާމައިގެން ކުރިއަރާ ދިޔައީ ނުހަނު ހިތްވަރުގަދަ ޢަޒުމަކާ އެކު. ރަސްކަމުގެ ތަޚްތާ ކިއްލާޔާ ޢިއްޒަތް ދޫކޮށްލަމުން އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ ޖިހާދުވި. ފަހަތުން ތިޔަ ފެންނަ މިނިވަން ދިދައަށްޓަކާ ޖިހާދުވި. އެ ޒިކުރާ އަޅުގަނޑުމެން މިއަދު އާކުރަން އެބަ ޖެހޭ. އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ދެން ލިބިދޭ ޢިބްރަތަކީ ކޯޗެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން ހިތްވަރާ ޢަޒުމާއެކު ޖިހާދު ކުރުމުގެ މުހިއްމުކަން. އަލިރަސްގެފާނު އެ ދެއްކެވި ލާމަސީލު މިސާލު ނަމޫނާ ލިބިގަތުމުގެ މުހިއްމުކަން. އާދެ، އޭރު އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން ދިވެހިން ދެފަހަރެއްގެ މަތިން ޕޯޗުގީޒުންނާ ހަނގުރާމަކޮށްގެން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ޙާޞިލްވި. ނަމަވެސް، އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އެ ދަނޑިވަޅަކީ އަޅުގަނޑުމެން ދިވެހިންގެ ހިތްތަކުގަ ޤައުމީ ލޯބި ކަފާސްވެފަ، ވަރަށް ބޮޑަށް ކަފާސްވެފަ އޮތް ދަނޑިވަޅެއް. އެ ދުވަހު އަލިރަސްގެފާނު ވިދާޅުވީ، ހަތަރު މީހުންގެ ހެކިބަހާ ނުލާ، ބޮޑު ކޯއްޓޭގަ އެވާ އަމާން ދިދަ ނުނަގައްޗޭ، ނުނަގައްޗޭ. އާދެ، ދެން ކަންތައް ވެގެން ދިޔައީ ކިހިނެއްތޯ؟ އާދެ، އަލި ރަސްގެފާނުގެ ގަނޑުވަރުގަ މަސައްކަތްކުރަން ހުރި ދައިތައަކަށް މި އަޑު އިވިއްޖެ. މި އަޑު އިވިގެން އެ ދައިތަ ދިޔައީ ކޮންތާކަށްތޯ؟ އިދިކޮޅު ވިސްނުމުގެ ޖަމާއަތުގެ ބަޔަށް. ގޮއްސަ ދައިތަ ބުނީ ކީކޭތޯ؟ މި ދައިތައަށް އިނގޭ ހަނގުރާމަ ހުއްޓާލެވޭނެ ގޮތެއް. އަލި ރަސްގެފާނު މިހިން ދަންނަވައިފިއޭ، މިހިން ވިދާޅުވެއްޖެ. މާފުކުރާ، މިހިން ވިދާޅުވެއްޖެ. އާދެ، މި ދައިތަ މި ވާހަކަ ދެއްކުމުން، އާދެ، އެ ހަތަރު މީހުން ގޮސް ބޮޑުކޯއްޓޭގަ އިން އަމާން ދިދަ ނަގައިފި. އާދެ، އިސާހިތަކު ޕޯޗުގީޒުންނަށް މި މަންޒަރު ފެނި، ޕޯޗުގީޒުން މާލެ ހިފަން އަރަން ތައްޔާރުވި. އާދެ، މި ތައްޔާރުވުމުގެ ތެރޭގަ އެބައިމީހުން ދެފަރާތުން ވެސް ކޮއްތުދޮރު ބޯފެން ވަނީ ހުސްވެފަ. އާދެ، އަލި ރަސްގެފާނު ނިކުމެވަޑައިގަތީ ޤައުމީ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދަ ވަރުގަދަ ހިކުމަތާ އަޒުމަކާ އެކީގަ. ނިކުމެވަޑައިގެންނެވީ ވަރަށް ވެސް ބޮޑު ލަޝްކަރަކާގެން. ނަމަވެސް ފަހަތަށް ބައްލަވާލިއިރު ފެނިގެންދިޔަ ކޮން މަންޒަރެއްތޯ؟ އަޅުގަނޑުގެ މި ފަސް އިނގިލިން ގުނާލެވޭހާ މަދު ބޭފުޅުން. އެއްބައިވަންތަކަމުގެ ރޫހު ނެތިގެން ދިޔަ. އާދެ، އަލި ރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ހަތަރުވަނަ ޢިބްރަތަކީ އަޅުގަނޑުމެން އެއްބައިވަންތަކަން ދެމެހެއްޓުމުގެ މުހިއްމުކަން. ޝައްކެއް ވެސް ނެތް. އަލި ރަސްގެފާނުގެ ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެތައް ޢިބްރަތެއް ހާސިލްވޭ. ދީނަށްޓަކާ، ގައުމަށްޓަކާ، މާފުކުރައްވާ، ދީން ދިފާޢުކުރުމުގެ މުހިއްމުކަން، ގައުމަށްޓަކާ ޖިހާދުވުމުގެ މުހިއްމުކަން، އަލި ރަސްގެފާނު ދެއްކެވި ހިތްވަރާ އަޒުމުން ނަމޫނާ ލިބިގަތުމުގެ މުހިއްމުކަން، އަދި އެއްބައިވަންތަކަން ދެމެހެއްޓުމުގެ މުހިއްމުކަން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ޝަހީދުންގެ ޢީދޭ ކުރާށޭ ހަނދާން، ވަޙީދެއް މި ހިތްވަރު އަލުން އާކުރާން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.